హాయ్ హలో నమస్తే, వెల్కమ్ టు వ్యూ రివ్యూ. నేను మీ మాధురి. నేను మీ సాహితి. మరి ఈ వారం మనకి కంటెస్టెంట్స్లో మనం ఈరోజు మాట్లాడుకునే కంటెస్టెంట్స్ వచ్చేసి మన వసంతి రామకృష్ణన్ ఇంకా మన బాలాదిత్య గారు. వసంతి గురించి తీసుకున్నట్లయితే పాప కొంచెం గ్లామరస్ గా అలా అలా కనిపిస్తుంది తప్ప గేమ్ లో కానీ ఎక్కడ ఏది అనేది మాత్రం కనిపించట్లేదు. చిన్న ఏదో మిస్టేక్ అని రేవంత్ తన మేకప్ గురించి మాట్లాడాడు ఏదో అని చెప్పి చిన్న ఒక ఇదైతే బ్లేమ్ అయితే బయటకు వచ్చింది. అది నేను ఫీల్ అవ్వలేదని చెప్పడం జరిగింది. ఇలా అండ్ ఎక్కడో ఎవరి మాటల్లోనో వాసంతి వినిపిస్తుంది తప్ప తన పర్ఫార్మెన్స్ అయితే కనిపించట్లేదు. నీకు ఎలా అనిపిస్తుంది? అండ్ వాసంతి ఒక కంటెస్టెంట్తో క్లారిటీగా చెప్పింది, నా మేకప్ గురించి రేవంత్ కామెంట్ చేశారు అండ్ రేవంత్ని గ్యారెంటీగా నామినేట్ చేస్తాను అని మాట్లాడింది. అండ్ ఆఫ్టర్ దట్ రేవంత్ వెళ్ళి మాట్లాడిన తర్వాత నేను హర్ట్ అయ్యానని కొంచెం చెప్పడం జరిగింది. అండ్ వాసంతి ఒక లైక్ తనని అందరూ లైక్ మేకప్ వేసుకుంటుంది అని కామెంట్ చేస్తున్నారు అని చెప్పేసి వాసంతి ఎక్కువగా మాట్లాడడం జరుగుతుంది. అండ్ గేమ్ పరంగా చూస్తే తను ఇంతవరకు ఒక్క గేమ్ కూడా స్ట్రాంగ్గా ఆడినట్టు నాకైతే ఎక్కడ అనిపించలేదు. అండ్ అందరితో మంచి షీఈ్ ఎ గుడ్ గర్ల్ అని అనిపించుకోవాలి అన్నది అయితే తన దగ్గర కనిపిస్తుందని నాకు అనిపించింది. బుట్ట బొమ్మ టైప్ అన్నమాట, అలాగే కనిపిస్తుంది. కాకపోతే ఎక్కడ గేమ్ పరంగా అయితే ఏమీ కనిపించడం లేదు. సో నెక్స్ట్ వీక్స్ లో, ఇప్పుడు ఈ వీక్ లో ఎలిమినేషన్స్ లో లేదు కాబట్టి నెక్స్ట్ వీక్ మేబీ చూసుకుందాం నెక్స్ట్ వీక్ లో ఎలా ఉంటుంది అనేది. అండ్ టిల్ దన్ బాలాదిత్య కెప్టెన్ మనం చూస్తూనే ఉన్నాము. అంటే మంచితనం చాలా మంచిగా ఉన్నాడు. అండ్ ఎక్స్పెక్ట్ చేయలేదు బాలాదిత్య గారు అంత ఎక్స్పీరియన్స్ పర్సన్, చిన్నప్పటి నుంచి ఉన్నారు అండ్ చాలామంది పెద్ద పెద్ద ఆర్టిస్టులతో వర్క్ చేశారు. అతను హౌస్లో ఇంత నెమ్మదిగా ఇంత కూల్గా ఉంటాడని అయితే అసలు ఎక్స్పెక్ట్ చేయలేదు. బట్ ఒక రకంగా చూస్తే తన కోపం వస్తుంది, తన అన్నీ వస్తున్నాయి. మేబీ బాలాదిత్య గారు స్ట్రాంగ్ కంటెండర్, చాలా వీక్స్ కంటిన్యూ అవుతారు ఎండింగ్ వరకు అని నాకు అనిపిస్తుంది. అండ్ ఇంకొకటి ఏంటంటే ఆరోహి తన్ని ఎక్కడ దొరకపట్టాలా అని చెప్పి పాపం బాగా వెయిట్ చేస్తా ఉంది. మరి ఆరోహికి ఏమైనా బాలాదిత్య దొరుకుతారేమో చూడాల్సి ఉంది. ఇప్పటి వరకు ఇద్దరు కంటెస్టెంట్స్ గురించి చూసారు కదా, మరింత మంది కంటెస్టెంట్స్ గురించి నెక్స్ట్ వీడియోలో చూద్దాము. అంటిల్ దెన్ స్టే ట్యూన్ టు రివ్యూ. బాయ్. ఈ వీడియోపై మీ అభిప్రాయాలను కామెంట్ రూపంలో తెలపండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడంతో పాటు పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి యాక్టివేట్ చేసుకోండి.